야옹, 야옹아. 음, 어, 자, 아파트 사이에 길고양이입니다. 길고양이가 야옹, 너 친구 어디 갔어? 응? 친구 어디 갔어? 응? 친구 어디 갔어? 친구 어디 갔어? 응? 야옹, 야옹. 음. 자, 야, 임마, 야옹. 니 몇 살이야? 응? 몇 살이야, 너? 어린애지? 몇 살? 응? 아이, 막 놀랬다, 나는. 잘생겼네. 어? 너 한번 보자. 야옹, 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 야옹. 이 무슨 말인지 모르겠지? 애교 부리네, 애교. 애교 부리네. 야옹, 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 야옹아. 어, 너 고모 어디 갔어? 응? 너 고모 어디 갔어? 응? 길고양이가 어미를 찾고 있는 것 같습니다. 무서워하지 마. 아이고, 지금 시간 9시 가까이 돼가네요. 어미를 찾는 길고양이입니다. 야옹아, 응. 어미를 찾고 있네요. 네. 자가로 들어가라. 음. 오, 그래? 자, 이것으로 영상 마치겠습니다.